ลียร์ใจสองเสี่ยว ลูกสาวพ่อกานต์ชัย ค่ำคืนที่ผ่านมาเป็นอีกมื้อหนึ่งนะครับ เฮ็ดให้อีกหลายๆ คนได้รู้สึกรู้ซึ้งนะครับ ว่าพ่อคนนี้หวังดีกับเด็กๆ เหล่านี้ขนาดไหนนะครับ ผมอยากให้พี่ให้น้องได้เห็นวินาทีนี้ไปด้วยกัน พี่น้องครับ ไปเบิ่งกันครับ แต่มันจะเป็นก้าวของเขาที่ ใช่ ก้าวไปทีละก้าวทีละก้าว อยากให้มีสติเยอะๆ อยากให้คิดเยอะๆ ถามว่าพ่อดันเธอเนี่ย อยากให้เธอได้ดีนะ ทั้งๆ ที่กูไม่ได้อะไรเลยนะ อยากให้มีบ้าน มีรถ มีอะไร ทุกคน เพราะว่าพ่อก็เนี่ย เธอดูนี่ กูก็มีแล้วนี่ เออ อ่ะ ใช่ไหม อันนั้นเขามีอยู่แล้ว ข้อยเชื่อ แต่ตอนนี้นะ ข้อยอยากเห็นจับมือและกอดกัน ฮักกันเป็นเพื่อนกันเหมือนเดิม รักกันเหมือนเดิม รักกัน รักกัน เออ จับมือกันก่อน รักกันนะ เออ มันแล้วก็รักกันนั่นแหละ แต่ว่ามันแค่ยังอันนั้นอันนี้ มึงมานั่นกูบ่ มึงขอโทษกูบ่ มึงอันนี้กูบ่ มันยังอันนั้นอันนี้ซื่อๆ จับมือกัน มองหน้ากันก่อน กอดกันลูก กอดกัน หอมแก้มกันก่อน เพราะ เอามือกันเนี่ย กอดกัน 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 รักกัน เออ รักกัน ก็แค่นั้นแหละ อยากให้วันใหม่ มันส่ำลูกข้อยไหม เออ อีนี่มันส่ำลูกข้อยไหม เออ ข้อยมองเห็นวันใหม่ ข้อยลิตนยายโขงไหม ข้อยลิตนพญาหนึ่ง ข้อยลิตนวินัย ข้อยลิตนสมหวัง อยากให้ทุกคนตั้งใจ อย่าไปอะไรมากมายลูก เนาะ เป็นจั่งใดนะครับ พี่น้องครับ ได้เบิ่งมาแล้วนะครับ วินาทีปรับความเข้าใจนะครับ ซึ่งการเฮ็ดงานนำกันนะพี่น้องนะครับ ร้อยพ่อพันแม่นะครับ บ่มีผู้ใดที่จะเข้าใจเราในทุกๆ สิ่งทุกๆ อย่างตลอดไปหรอก มันก็มีกระทบกระทั่งกันบ้างนะครับ แต่เรื่องเหล่านี้เล็กๆ น้อยๆ ก็ปรับความเข้าใจกันซะ จะได้ทำมาหากินร่วมกัน จะได้ทำงานร่วมกันได้อย่างสมบูรณ์แบบนะครับ และผมก็เชื่อว่านะครับ พ่อกานต์ชัยนะครับ คนนี้รวมถึงนะครับ พี่ๆ ทีมงานอย่างพี่วัดอย่างเงี้ย ผู้หลักผู้ใหญ่นะครับ ก็เห็นด้วยเป็นอย่างยิ่งที่จะปรับความเข้าใจให้กับเด็กน้อย และหวังดีกับเด็กๆ เหล่านี้ ทุกๆ คนคือมีแต่ความหวังดีให้กับเด็กๆ นะครับ พี่น้องครับ ยิ่งพ่อกานต์ชัยเนาะ อย่างที่น้องมานะได้พูดนะครับ คลิปก่อนหน้านี้ อย่างที่ผมได้นำเสนอไปนั่นแหละนะครับ ผู้ใดได้เข้ากล้องพ่อกานต์ชัยนี่ถือว่าโชคดีมากๆ นะครับ เท่าที่ผมได้เห็นมาติดตามมานะครับ ตั้งแต่ก่อนอีหล่าเข้ามาอีกเนาะ พ่อกานต์ชัยเพิ่นสิอยู่กับโซเชียลมาตลอดนะครับ จนกระทั่งอีหล่าอุ๋งอิ๋งเข้ามา พ่อกานต์ชัยก็นำเสนอเรื่องราวของอีหล่านะครับ หลังจากนั้นพี่น้องครับ หลังจากเพิ่นไปอยู่วงสอง เพิ่นก็ได้นำเสนอสองคนนี้นะครับ ลูกสาวหัวแก้วหัวแหวนของเพิ่นก็ว่าได้นะครับ ทุกคนนะครับที่ผ่านกล้องของพ่อกานต์ชัย ที่อยู่กับกล้องพ่อกานต์ชัย มีแต่คนได้ดีทั้งนั้นพี่น้อง มีแต่คนที่มีคนรู้จัก เพราะพ่อกานต์ชัยเพิ่นมี FC หลายนะครับ ไม่ว่าจะเป็น FC ของอีหล่าอุ๋งอิ๋งนู่นนี่นั่นนะครับ เยอะแยะมากมายนะครับ และเพิ่นก็เลือกนำเสนอเฉพาะคนที่นะครับเข้าตาเพิ่นเท่านั้นพี่น้อง สังเกตเบิ่งดีๆ โลดครับ เหมือนที่เพิ่นได้บอกได้สอนไว้นั่นล่ะพี่น้อง เออ จั่งใดก็แล้วแต่นะครับ เป็นกำลังใจให้สองเสี่ยว เยี่ยวใส่บ่อนเนาะพี่น้องเนาะ เออ ตามที่พ่อกานต์ชัยเพิ่นได้แซวตั้งฉายาให้กับเด็กๆ เหล่านี้นะครับ สู้ต่อไปอีหล่า อนาคตยังอีกยาวไกล ตอนนี้อายุยังน้อยอยู่นะครับ สั่งสมประสบการณ์ไปเรื่อยๆ นะครับ เดี๋ยวสักวันหนึ่งนะครับ มันจะเป็นวันของเราเหมือนที่พ่อกานต์ชัยได้บอกไว้นั่นนะครับ ว่าอยากเห็นทุกคนมีบ้านมีรถนะครับ เพิ่นเฮ็ดไปเนี่ย เพิ่นบ่ได้อิหยังดอกนะครับ เพียงแค่นะครับ อยากให้เด็กๆ นะครับ เจริญก้าวหน้าในหน้าที่การงานแค่นั้นเองนะครับ ผมบ่าวโดมก็เป็นกำลังใจให้คือเก่าเหมือนเดิมนะครับ สู้ๆ